Matthew chapter 12. Ἐν ἐκείνῳ τῷ καιρῷ ἐπορεύθη ὁ Ἰησοῦς τοῖς σάβασιν διὰ τῶν σπερίμων. Οἱ δὲ μαθηταὶ αὐτοῦ ἐπείνασαν, καὶ ἤρξαν τὰ τύλειν στάκυβας καὶ ἐσθίειν. Οἱ δὲ Φαρισαῖοι ἰδάντες εἶπαν αὐτῷ· Ἰδοὺ οἱ μαθηταί σου ποιοῦσιν ἅ οὐκ ἔξεστιν ποιεῖν ἐν σαββάτῳ. Ὁ δὲ εἶπεν αὐτοῖς· Οὐκ ἀνέγνωτε τί ἐποίησεν Δαυῒδ ὅτε ἐπείνασεν, καὶ οἱ μετ᾽ αὐτοῦ, πῶς εἰσῆλθον εἰς τὴν οἶκον τοῦ Θεοῦ, καὶ τοὺς ἄρτους τῆς προθέσεως ἔφαγαν, ἅ οὐκ ἔξαν ἐν αὐτῷ φαγεῖν οὐδὲ τοῖς μετ᾽ αὐτοῦ, εἰ μὴ τοῖς ἱερεῦσιν μάνοις; Ἢ οὐκ ἀνέγνωτε ἐν τῷ νόμῳ, ὅτε τοῖς σάβασιν οἱ ἱερεῖς ἐν τῷ ἱερῷ τὰ σάββατων βεβηλοῦσιν καὶ ἀναίτιοι εἰσίν; Λέγω δὲ ὑμῖν, ὅτι τοῦ ἱεροῦ μέζων ἐστιν ὧδε. Ἐ δὲ ἐγνώκετε τι ἐστιν ἔλεος θέλω καὶ οὐ θυσίαν, οὐκ ἂν καταδικάσατε τοὺς ἀναιτίους. Κύριος γάρ ἐστιν τοῦ σαββάτου, ὁ Υἱὸς τοῦ ἀνθρώπου. Καὶ μεταβὰς ἐκέθην ἦλθεν εἰς τὴν συναγωγὴν αὐτῶν. Καὶ ἰδοὺ ἄνθρωπος χεῖρ᾽ ἔχων ξηράν. Καὶ ἐπερώτησαν αὐτὸν λέγοντες· Ἦ ἔξεστιν τοῖς σάβασιν θεραπεύειν; Ἵνα κατηγορήσωσιν αὐτοῦ. Ὁ δὲ εἶπεν αὐτοῖς· Τίς ἔσται ἐξ ὑμῶν ἄνθρωπος, ὃς ἕξει πράβατον ἕν, καὶ ἐὰν ἐμπέσῃ τοῦτο τοῖς σάβασιν εἰς βάθιναν, οὐκ ἦ κρατήσει αὐτὰ καὶ ἐγειρῇ; Πάσῳ οὖν διαφέρει ἄνθρωπος πραβάτου. Ὥστε ἔξεστιν τοῖς σάβασιν καλῶς ποιεῖν. Τάδε λέγει τῷ ἀνθρώπῳ· Ἐκτείναν σου τὴν χεῖρα. Καὶ ἐξέτεινεν, καὶ ἀπεκατεστάθη ὑγιὴς ὡς ἡ ἄλλη. Ἐξελθάντες δὲ οἱ Φαρισαῖοι συμβούλιον ἔλαβαν κατ᾽ αὐτοῦ, ὅπως αὐτὸν ἀπολέσωσιν. Ὁ δὲ Ἰησοῦς γνοὺς ἂν ἐχώρησεν ἐκέθην. Καὶ ἐκαλούθησαν αὐτῷ παλοὶ, καὶ ἐθεράπευσεν αὐτοὺς πάντας, καὶ ἐπιτίμησεν αὐτοῖς ἵνα μὴ φανηρὸν αὐτὸν ποιήσωσιν, ἵνα πληρωθῇ τὰ ρηθίν διὰ Ἡσαΐου τοῦ προφήτου, λέγοντας· Ἰδοὺ ὁ παῖς μου ὃν ἑρέτησα, ὁ ἀγαπητός μου ὃν εὐδόκησεν ἡ ψυχή μου· θέσω τὸ πνεῦμά μου ἐπ᾽ αὐτόν, καὶ κρίσιν τοῖς ἔθνισιν ἀπαγγείλει. Οὐκ ἐρύσει, οὐδὲ κραυγάσει, οὐδὲ ἀκούσει τίς ἐν ταῖς πλατείαις τὴν φωνὴν αὐτοῦ. Κάλαμον σουτετριμμένον οὐ κατεάξει, καὶ λίνον τυφάμενον οὐ σπαίσει, ἕως ἂν ἐκβάλῃ εἰς νίκας τὴν κρίσιν, καὶ τῷ ὀνόματι αὐτοῦ ἔθνη ἐλπιοῦσιν. Ταῦτοι προσῆνυγκον αὐτῷ δαιμονιζόμενον τυφλόν καὶ κωφόν, καὶ ἐθεράπευσεν αὐτόν, ὥστε τὸν κωφὸν λαλεῖν καὶ βλέπειν. Καὶ ἐξίσταν τὰ πάντες οἱ ἄκλοι, καὶ ἔλεγαν· Μήτε οὗτός ἐστιν ὁ υἱὸς Δαυΐδ; Οἱ δὲ Φαρισαῖοι ἀκούσαντες εἶπαν· Οὗτος οὐκ ἐκβάλλει τὰ δαιμόνια, εἰ μὴ ἐν τῷ Βεηλζηβούλ, ἄρχοντι τῶν δαιμονίων. Εἰδὼς δὲ τὰς ἐνθυμήσεις αὐτῶν εἶπεν αὐτοῖς· Πᾶσα βασιλεία μερισθεῖσα καθ᾽ ἑαυτῆς ἐρεμοῦται, καὶ πᾶσα πόλις ἢ οἰκία μερισθεῖσα καθ᾽ ἑαυτῆς οὐ σταθήσεται. Καὶ ἐὰν ὁ Σατανᾶς τὸν Σατανᾶν ἐκβάλῃ, ἐφ᾽ ἑαυτὸν ἐμερίσθη· πῶς οὖν σταθήσεται ἡ βασιλεία αὐτοῦ; Καὶ ἐὰν ἐγὼ ἐν Βεηλζηβούλ ἐκβάλλω τὰ δαιμόνια, οἱ υἱοὶ ὑμῶν ἐν τίνι ἐκβάλλουσιν; Διὰ τοῦτο αὐτοὶ κριταὶ ἔσανται ὑμῶν. Ἐ δὲ ἐν Πνεύματι Θεοῦ ἐγὼ ἐκβάλλω τὰ δαιμόνια, ἄρα ἔφθασεν ἐφ᾽ ὑμᾶς ἡ βασιλεία τοῦ Θεοῦ. Ἢ πῶς δύνηται τίς εἰσελθεῖν εἰς τὴν οἰκίαν τοῦ ἰσχυροῦ καὶ τὰ σκεύη αὐτοῦ ἁρπάσαι, ἐὰν μὴ πρῶτον δέσῃ τὸν ἰσχυρόν; Καὶ τότε τὴν οἰκίαν αὐτοῦ διαρπάσει. Ὁ μὴ ὢν μετ᾽ ἐμοῦ, κατ᾽ ἐμοῦ ἐστιν, καὶ ὁ μὴ συνάγων μετ᾽ ἐμοῦ σκορπίζει. Διὰ τοῦτο λέγω ὑμῖν, πᾶσα ἁμαρτία καὶ βλασφημία ἀφεθήσεται τοῖς ἀνθρώποις, ἡ δὲ τοῦ Πνεύματος βλασφημία οὐκ ἀφεθήσεται. Καὶ ܗܣ ἐὰν ἔπει λάγαν κατὰ τοῦ Υἱοῦ τοῦ ἀνθρώπου, ἀφεθήσεται αὐτῷ· ܗܣ τ᾽ ἂν ἔπει κατὰ τοῦ Πνεύματος τοῦ Ἁγίου, οὐκ ἀφεθήσεται αὐτῷ, οὔτε ἐν τούτῳ τῷ αἰῶνι οὔτε ἐν τῷ μέλλοντι. Ἐποιήσατε τὰ δένδρον καλὰν καὶ τὸν καρπὸν αὐτοῦ καλόν· ἐποιήσατε τὰ δένδρον σαπρὸν καὶ τὸν καρπὸν αὐτοῦ σαπρόν· ἐκ γὰρ τοῦ καρποῦ τὰ δένδρα γινώσκεται. Γινήματα ἐχιδνῶν, πῶς δύνασθε ἀγαθὰ λαλεῖν, πονηροὶ ὄντες; Ἐκ γὰρ τοῦ περισσύματος τῆς καρδίας τὸ στόμα λαλεῖ. Ὁ ἀγαθὸς ἄνθρωπος ἐκ τοῦ ἀγαθοῦ θησαροῦ ἐκβάλλει ἀγαθά, καὶ ὁ πονηρὸς ἄνθρωπος ἐκ τοῦ πονηροῦ θησαροῦ ἐκβάλλει πονηρά. Λέγω δὲ ὑμῖν, ὅτι πᾶν ῥῆμα ἀργὸν ὃ λαλήσουσιν οἱ ἄνθρωποι, ἀποδώσουσιν περὶ αὐτοῦ λάγαν ἐν ᾐ μέρᾳ κρίσεως. Ἐκ γὰρ τῶν λάγων σου δικαιωθήσῃ, καὶ ἐκ τῶν λάγων σου καταδικασθήσῃ. Ταῦτοι ἀπεκρίθησαν αὐτῷ τινες τῶν γραμματέων καὶ Φαρισαίων λέγοντες· Διδάσκαλε, θέλομεν ἀπὰ σοῦ σημεῖον ἴδειν. Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτοῖς· Γενεὰ πονηρὰ καὶ μυκαλὴς σημεῖον ἐπιζητεῖ, καὶ σημεῖον οὐ δοθήσεται αὐτῇ, ἐ μὴ τὸ σημεῖον Ἰωνᾶ τοῦ προφήτου. Ὥσπερ γὰρ ἦν Ἰωνᾶς ἐν τῇ κοιλίᾳ τοῦ κῆτους τρεῖς ἡμέρας καὶ τρεῖς νύκτας, οὕτως ἔσται ὁ Υἱὸς τοῦ ἀνθρώπου ἐν τῇ καρδίᾳ τῆς γῆς τρεῖς ἡμέρας καὶ τρεῖς νύκτας. Ἄνδρες Νινευῖται ἀναστήσανται ἐν τῇ κρίσει μετὰ τῆς γενεᾶς ταύτης, καὶ κατακρίνουσιν αὐτήν, ὅτι μετενόησαν εἰς τὸ κήρυγμα Ἰωνᾶ· καὶ ἰδοὺ πλέον Ἰωνᾶ ὧδε. Βασίλισσα νότου ἐγερθήσεται ἐν τῇ κρίσει μετὰ τῆς γενεᾶς ταύτης, καὶ κατακρινεῖ αὐτήν, ὅτι ἦλθεν ἐκ τῶν περάτων τῆς γῆς ἀκοῦσαι τὴν σοφίαν Σολομῶνος, καὶ ἰδοὺ πλέον Σολομῶνος ὧδε. Ὅταν δὲ τὸ ἀκάθαρτον πνεῦμα ἐξέλθῃ ἀπὸ τοῦ ἀνθρώπου, διέρχεται δι᾽ ἀνύδρων τόπων ζητοῦν ἀνάπαυσιν, καὶ οὐκ εὑρίσκει. Τότε λέγει· Εἰς τὸν οἶκόν μου ἐπιστρέψω ὅθεν ἐξῆλθον. Καὶ ἐλθὼν εὑρίσκει σκαλάζοντα καὶ σεσαρωμένον καὶ κεκασμημένον. Τότε πορευεται καὶ παραλαμβάνει μεθ᾽ αὐτοῦ ἑπτὰ ἕτερα πνεύματα πονηρότερα ἑαυτοῦ, καὶ εἰσελθόντα κατοικεῖ ἐκεί, καὶ γίνεται τὰ ἔσχατα τοῦ ἀνθρώπου ἐκείνου χείραινα τῶν πρώτων. Οὕτως ἔσται καὶ τῇ γενεᾷ ταύτῃ τῇ πονηρᾷ. Ἔτι αὐτοῦ λαλοῦντας τοῖς ᾤχλοις, ἰδοὺ ἡ μήτηρ καὶ οἱ ἀδελφοὶ αὐτοῦ ἑστήκεισαν ἔξω ζητοῦντες αὐτῷ λαλῆσαι. Ὁ δὲ ἀποκριθεὶς εἶπεν τῷ λέγοντι αὐτῷ· Τίς ἐστιν ἡ μήτηρ μου, καὶ τίνες εἰσιν οἱ ἀδελφοί μου; Καὶ ἐκτείνας τὴν χεῖραν αὐτοῦ ἐπὶ τοὺς μαθητὰς αὐτοῦ εἶπεν· Ἰδοὺ ἡ μήτηρ μου καὶ οἱ ἀδελφοί μου. Ὅστις γὰρ ᾢν ποιήσει τὸ θέλημα τοῦ πατρός μου τοῦ ἐν οὐρανοῖς, αὐτός μου ἀδελφὸς καὶ ἀδελφὴ καὶ μήτηρ ἐστίν.